สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องที่ฮักแพงสู่ผู้สู่คนค่ะ ทักทายกันข่าวคราวเกี่ยวกับหมอร้องหมอลำ ศิลปินคนดังต่างๆ เป็นจั่งใดล่ะพี่น้อง ต้นคลิปมากับฟ้อนใส่อย่างใหญ่เลย นี่ล่ะหัวใจศิลปินเขาเจ้าว่าเนาะ ได้ยินเสียงพิณเสียงแคนบ่ได้ มันอยากย้อนใส่โลดตั๊ว อยากฟ้อนใส่โลดตั๊วว่าซั่น น้องธิดาลาวค่ะพี่น้อง ได้ยินเสียงพิณก็จ้าวอย่างใหญ่เลยว่าซั่นเนาะ นี่ล่ะเขาเอิ้นว่าเลือดศิลปินคักนะคะ เอ้า สู้ไปคือว่าเนาะ คลิปนี้เว้าเกี่ยวกับน้องธิดาลาวนี่ล่ะพี่น้อง พอดีเห็นพ่อภู ศรีวิไลเพิ่นโพสต์แคปชั่นหนึ่งแหม แล้วก็รูปนี้พี่น้อง รูปนี้นะคะ โพสต์แคปชั่นหนึ่ง แล้วก็รูปนี้ พออ่านแล้วบอกได้เลยว่าน้ำตาสิไหลพี่น้องเอ้ยเนาะ น้ำตาสิไหล เพิ่นบอกว่า อย่าปล่อยมือหนูนะพ่อ อ้าว ลูกลิงปานนี้ เพิ่นว่า เฮ็ดจั่งใดพ่อสิกล้าปล่อยทิ้งล่ะลูกเอ้ย ว่าซั่น จากที่เฮาฮู้เนาะพี่น้อง เว้าก็เว้า คือเรื่องเพจของบ้านศรีวิไล ที่เฮาฮู้จากพ่อภู ศรีวิไลเพิ่นนะคะ ว่าเพจมีการถูกแฮ็กโดยแฮ็กเกอร์มือดี แต่ว่าใช้บ่ถูกทางพี่น้อง มาแฮ็กเอาเพจของเพิ่น จนมีการกู้คืนเพจว่าซั่นเถาะ เห็นว่ากู้กลับคืนมาได้ แต่ในส่วนของระบบการชำระเงินเพิ่นว่าเนาะ ยังต้องใช้เวลาอยู่ค่ะพี่น้อง เพราะว่าถูกเขาเปลี่ยนระบบการชำระเงินไปเป็นบัญชีของคนที่มาแฮ็กไปแล้วจั่งซี้แม่นบ่คะ ก็หวังว่าเมื่อเฮาเข้าเพจได้แล้ว เฮาก็น่าจะติดต่อกับทางเฟซบุ๊กได้ แล้วก็ขอแก้เปลี่ยนกลับคืนบัญชีมาเป็นบัญชีของเพิ่นคือเก่าจั่งซี้เนาะพี่น้องเนาะ ถ้าเข้าเพจได้เนี่ย โอกาสกลับคืนมาก็บ่ยากดอกพี่น้อง ก็น่าจะเป็นไปได้อยู่นะคะ ก็ได้แต่ส่งกำลังใจ ก็ต้องใช้เวลาคือว่าเนาะ ได้แต่ส่งกำลังใจนี่ล่ะ เพราะว่าทุกอย่างมีเวลาพี่น้อง มีเวลา ถ้าเพิ่นได้คืนกลับมาอีหยังจั่งใด เพิ่นก็คงจะแจ้งให้พี่น้องได้ฮู้กันประมาณนี้เนาะ แต่ว่าแคปชั่นเบิ่งหั้นนะพี่น้อง อย่าปล่อยมือหนูนะพ่อ ลูกลิงปานนี้เฮ็ดจั่งใดพ่อสิกล้าปล่อยทิ้งล่ะลูกเอ้ย ว่าซั่น แล้วมือนี่พี่น้อง มือสองมือนี่ที่จับกันอยู่ รูปนี่ หนึ่งรูปล้านความหมาย รูปเดียวนี่ล่ะพี่น้อง สื่อความหมาย แล้วแทนคำเว้าเป็นล้านความหมายเลยทีเดียวนะคะพี่น้อง อย่าปล่อยมือหนูนะพ่อ เด็กน้อยเด้ค่ะพี่น้อง เด็กน้อย 11 ปี จากบ้านต่างเมืองมา จากทาง สปป ลาว จากบ้านต่างเมืองมา มาอยู่ทางฝั่งไทยพี่น้อง ถ้าบ่มีคนอุ้มชู ถ้าบ่มีคนนำทาง สิอยู่จั่งใดพี่น้อง ต้องมาอยู่เป็นลูกบุญธรรม แม่นบ่คะ ต้องมาอยู่เป็นลูกบุญธรรมพี่น้อง ต้องมีคนพาทำพาสร้าง ต้องมีคนพาย่าง จั่งสิอยู่ได้นะคะ เด็กน้อยคนหนึ่งบ่ฮู้จักสิเฮ็ดจั่งใดดอกพี่น้อง อย่าว่ามาร้องมาลำเถาะพี่น้อง แค่มาอยู่ซื่อๆเนี่ย ก็จักสิอยู่จั่งใดแม่นบ่คะ ต้องมีคนอุ้มชู ต้องมีคนดูแล ต้องมีคนพาเฮ็ดพาสร้าง พาไปพามา พาเฮ็ดซุอย่างเด้ค่ะพี่น้อง แล้วหลังจากนั้นน้องธิดาลาวพี่น้อง เมื่อก้าวมาเป็นศิลปินบัดตานี้ ก้าวมาเป็นนักร้องหมอลำ ก็ต้องมีพ่อๆแม่ๆ FC คอยให้การสนับสนุน ให้การอุ้มชู ซัพพอร์ต แม่นบ่คะ จากเพจที่ถูกแฮ็ก เห็นบ่พี่น้อง มี FC โทรมาหาพ่อภู ศรีวิไล ว่าเซาพาลูกโศกเศร้า เจ้าต้องเป็นเสาหลักให้ลูก พาลูกสู้ พาลูกย่างต่อ เดี๋ยวซุอย่าง พ่อๆแม่ๆ FC สิคอยซัพพอร์ต สิคอยดูแลเอง เพิ่นว่านะคะ เว้าแบบนี้มีกำลังใจขึ้น พาลูกพาเต้าก้าวต่อพี่น้องเอ้ยเนาะ เฮ็ดในสิ่งที่ควรเฮ็ด เฮ็ดในสิ่งที่ควรสร้าง ว่าซั่นเถาะนะคะ ก้าวต่อไปเลยทีเดียวนะคะพี่น้อง นี่คือกำลังใจ กำลังใจบ่ได้ย่างแค่ขาเท่านั้นพี่น้อง บ่ได้ใช้แค่ขาย่างเท่านั้นคนเฮา แต่ใช้ใจย่างนำ แล้วก็ใช้แฮงซัพพอร์ต ใช้กำลังใจจากสู่คู่สู่คนนี่ล่ะพี่น้องเอ้ยเนาะ แม่นบ่ เว้าแบบนี้เลย เห็นรูปที่ว่าจับมือกับพ่อภู ศรีวิไล น้องธิดาลาวจับมือนี่เนาะ น้ำตาสิไหลพี่น้อง อย่าปล่อยมือหนูนะพ่อ สื่อความหมายคือเด็กน้อยคนนี้ต้องมีที่เพิ่ง ต้องมีคนพาเฮ็ดพาสร้าง ต้องมีคนนำทาง แม่นบ่คะ อีพ่ออย่าปล่อยมือลูกเด้อนะ นี่ ภู ศิวิไลนะคะ แล้วนอกจากนั้นพี่น้อง นี่ล่ะคือกำลังใจมาพี่น้อง กล่าวต่อ ยังยืนยันเหมือนเดิมว่าซั่น ไม่มีการเปลี่ยนแปลง 10 ธันวาคม 68 นี่นะคะ เวลา 9 โมงเช้า 10 นาที เพิ่นว่า กับหกกลอนลำม่วนๆ ธิดาลาว ซึ่งหกกลอนลำนั้นเป็นกลอนลำสืบสานรำลึกถึงแม่ฮันนี่ ศรีอีสานเนาะพี่น้องเนาะ หกกลอนลำ หกบทเพลงม่วนๆ ป๊าดพี่น้องเอ๋ย อันแม่ฮันนี่ ศรีอีสาน เพิ่นเป็นต้นฉบับ เพิ่นเป็นต้นแบบ เป็นแบบอย่าง เฮ็ดไว้แล้ว บัดนี้เด็กน้อยคนหนึ่งพี่น้องคะ สิเอามาฮ้องให้พี่น้องฟัง ต้องคำนี้เลยนะ เด็กน้อยคนหนึ่งสิเอามาฮ้องให้พี่น้องฟัง พี่น้องถ้าฟังในเวอร์ชันของน้องธิดาลาว แล้วเด็กน้อยคนนี้บ่แม่นคนไทยนำอีก เด็กน้อยคนนี้เป็นเด็กน้อยจากฝั่ง สปป ลาว สิเฮ็ดได้ดีส่ำใด ฝากพี่น้องสองฝั่งโขงเลยค่ะ ซอยกันฟัง ฟังแล้วอย่าลืมมาคอมเมนต์บอกสาวน้ำเยินแหน่เด้อ ว่าพี่น้องรู้สึกจั่งใดแหน่ หลังจากที่ได้ฟังหกผลงานเพลงในวันที่ 10 ธันวาคมนี้พี่น้อง เด็กน้อยจาก สปป ลาว คนหนึ่งนะ ต้องคิดภาพแบบนี้ 11 ปีแค่นั้น แล้วฮ้องหกกลอนลำรำลึกถึงแม่ฮันนี่ ศรีอีสาน สิเฮ็ดได้ดีส่ำใด พี่น้องถ้าฟังนำกัน แล้วอย่าลืมคอมเมนต์ หรือว่าเขาเอิ้นว่าอันรีวิวให้สาวน้ำเยินได้ฮู้นำแหน่เด้อพี่น้องเด้อ จั่งมาคอมเมนต์ใต้คลิปแล้วกันนะคะ 10 ธันวาคมเพิ่นว่าเนาะ วันที่ 10 ธันวา เรามีนัดกันฟังหกกลอนลำทางช่องภู ศิวิไล ทางช่องภู ศิวิไลนะคะ เอายิ้มสวยๆ ลูกว่าซั่น ป๊าดพี่น้องเอ๋ย แต่ละชุดเนาะ มีแต่ชุดสวยงามทั้งนั้นเลยค่ะนี่ มีแต่ชุดงามๆ พี่น้องเอ๋ยเนาะ ป๊าดพี่น้อง ขอบคุณชุดสวยจากแม่จอย จัดมาให้ลูกสาวเก้าชุด ถ่ายเพลงใหม่ว่าซั่น พี่น้อง ก่อนหน้านี้เฮาได้ยินข่าวว่าห้าชุดแม่นบ่ เห็นบอกว่ากำลังมีการตัดเพิ่มอีกสาม บอกเป็นแปด แต่ว่ามื้อนี้เพิ่นยืนยันว่าเก้าชุด จากแม่จอยว่าซั่น สุดยอดเลยนะคะ นี่ล่ะพี่น้อง เอิ้นว่าแฮงฮัก แฮงซัพพอร์ต การสนับสนุนจากบุคคลที่เฮาบ่ฮู้ลางเทื่อ จักเพิ่นเป็นไผอยู่ไสนะคะ แต่เพิ่นมาฮัก บ่แม่นธรรมดาเด้พี่น้อง คนเฮา ลูกหลานก็บ่แม่น พ่อแม่ก็บ่ใช่ ญาติพี่น้องก็บ่แม่นนะคะ แต่มีใจที่ฮักต่อคนคนหนึ่งเนี่ย แล้วให้การสนับสนุน ให้การซัพพอร์ตเนี่ย ถือว่าเป็นอิหยังที่แบบ เป็นสิ่งมหัศจรรย์ว่าซั่นเถาะพี่น้อง เป็นอิหยังที่บ่ได้เกิดขึ้นง่ายๆ พี่น้อง ต้องมีบางสิ่งบางอย่างที่ดึงเฮามาพ้อกันนะคะ บุญนำพา วาสนาส่ง หรือจั่งใด แม่นบ่คะ จั่งเฮ็ดให้ได้พ้อกันเด้พี่น้อง จั่งได้ส่งเสริมกัน จั่งได้สนับสนุนกัน จั่งได้ให้การซัพพอร์ตกันแบบนี้นะคะ นี่ล่ะคือหม่องที่จะเฮ็ดให้ศิลปิน และผู้สร้างผลงานต่างๆ ได้ก้าวไปพี่น้อง เห็นแล้วก็ออนซอน เห็นแล้วก็น้ำตาสิไหลพี่น้องเอ๋ย บ่ว่าจะเป็นความฮักแพงเนาะ มีพ่อๆ แม่ๆ จากโคราชนำนี่มาหา แม่นบ่ล่ะ เอาทิปมาให้ประมาณนั้น มีของฝากของต้อน ขนมขนมส่งมา มีชุดสวยๆ ส่งมาฝากมาต้อนน้องธิดาลาวศรีวิไล ประมาณนี้ เอิ้นว่าฮักพี่น้อง เอิ้นว่าฮัก ซัพพอร์ต สนับสนุน ได้มีแฮงก้าวต่อแบบนี้เนาะ เห็นแล้วสะออนนำพี่น้องคะ อย่าถิ่มอย่าปากันคือว่าเนาะ อยู่ดีมีแฮง ฮักแพง แบ่งปันค่ะ สวัสดีค่ะ